అమ్మా నాన్న పెళ్లి రోజు శుభాకాంక్షలు. చెరొక చోట నుంచి కలిసి ఒక్కటై ఒకే ప్రపంచమయ్యారు. ఒకరు మల్లెపువ్వు అయితే మరొకరు తీగై అంటిపెట్టుకుని ఉన్నారు. ఒకరు కష్టపడితే మరొకరు ఆ కష్టపు విలువని నిలబెట్టుకున్నారు. ఒకరు తప్పు చేస్తే మరొకరు సమర్థించి సరిదిద్దారు. ఒకరు కంటతడి పెడితే మరొకరు అది జారకముందే కనురెప్పై ఊరటనిచ్చారు. ఒకరు ఆనందపడితే మరొకరు అది చిరకాలం ఉండాలని ఆశించారు. ఒకరు నిప్పురవ్వైతే మరొకరు నీటి చెమ్మై సముదాయించారు. మీ మూడు పదుల పెళ్లి జీవితం ఎన్నో అనుభవ వర్ణాల సంగమం. అమ్మా కలలో కూడా కల్మషమెరగదు. కష్టం బరువెంతైనా కించెత్తైనా జడవదు. ప్రేమగా ఉంటే చాలు, ప్రాణంలో కలిపేసుకుంటుంది. తన మనా తలవదు, చేసిన సాయమూ మరవదు. తనకేమవుతున్నా తన లోకం మేమే. మా నవ్వులు అలికిడితో తన ఆనందం మొదలవుతుంది. తన ప్రతి ఆలోచనలు మా పేర్లే, మా పనులే, మాకోసమే. కొంతకాలానికి పెద్దవాళ్ళు వయసే పిల్లలవుతారట. నువ్వు పిల్లవైతే నిన్ను నా మనసుకు కూతురిలా పరిచయం చేసి చూసుకుంటానే గాని ప్రాణం పోయినా దూరం పెట్టనమ్మా. పెళ్లి రోజు శుభాకాంక్షలమ్మా. నాన్న నా కళ్ళకు తెర తీసి నీ కష్టం విలువ కనపడగాని కళ్ళనీళ్ళు ఆగలేదు నాన్న. నీ రోజు కష్టం తెలియకుండా నన్ను రాజులా పెంచావు. నీ బాధ ఎంతున్నా నా భవిత కోసం భరించావు. నీ బాధ్యత మా రక్షణగా మార్చావు. నీ నమ్మకాన్ని నా నిర్ణయాలకు పునాది చేశావు. నీ ప్రతి చెమట బుట్టుకి సమాధానం ఇస్తాను నాన్న. నీ కష్టం కణం కణంకి సంతోషపు రంగులు అద్దుతాను నాన్న. నన్ను పెంచి ఇంత వాణ్ణి చేసిన నిన్ను నేను ఎదిగి నీ కష్టం విలువ నిలబెడతానని మాటిస్తున్నాను నాన్న. నా కళలో, కళ్ళలో, మనసులో, మాటలో, నడకలో, నడవడికలో అన్నింటిలో మీరే. మీరిచ్చినదే ఈ స్థాయి అయినా సంతోషమైనా, మీరు నేర్పినదే ఈ అణుకువైనా గుణగణాలైనా. నా జీవితంలో నేను చేరాలనుకున్న గమ్యం, నేను తీర్చుకోలేని రుణం, నేను వదిలి ఉండలేని ప్రాణం, నేను నిలబెట్టుకోవాలనుకునే గౌరవం అన్నీ మీరే. అమ్మా నాన్న పెళ్లి రోజు శుభాకాంక్షలు.